আরে ও কামিল ভাই, কেনে কিতা? এ, কিতা খবর? আছো নি ভালা? অয় ভাই, কিতা কররা? না তো, ওটা লইলাম। বুঝছো নি? আইও, এখানো নয়া লইছি। বুঝছি। আইও, আইও, আসো, সময়। অবশ্যই আইমু। না, আইছি পারভেজ মাতাইবার লাগি। কেনে কিতা করো তুমি? পারভেজ ভাই মাতাইতে নি? আচ্ছা, ঠিক আছে, তাইলে আসো নি, ন করে দি। তো ইখানো কিতা করো তুমি? ওই এমনি এগুলো লই দিছি ভাই, বুঝছো নি? আইও। ও আচ্ছা। আইও, নয়া লইছি তো এটা, ভাই, আইয়া আপনার মানুষ দেখা যাইবো আইলে। ওই, ওই, আল্লাহর হুকুম রে, ওই, দোয়া কইরো। তোমরা যদি আও না, খাও না, আইয়া, এটা চলবো কিলা? তো এলাকার মানুষে ডিসকাউন্ট দিবা নি তে? ডিসকাউন্ট কিতা কও ভাই? ফ্রি খাইতায় বা, ভাই, এই দিছি এটা তোমার ব্যবসা, এটা তুমি ফ্রি খাইবায়। না, ফ্রি না, টেকা দিমু নে আমরা। এক কাম করো, ভাই, একটু তোরা বারা যাইমু। বুঝছি। তুমি অনো বও, খাওয়া দাওয়া করো, আমি পারভেজরে কইয়া দিরাম। আসইন নি তাইন? ওই, আসইন। দেখা করবা। বুঝছি। সে ভাই, একটু তোরা দিক করো আগে দি। ভাই রে, পারভেজ ভাই, আসো নি? ছোট ভাই, কিতা ভাই, নো? কিতা ভাই, রাত টাইম লাগে বাবা, কাইন আছি, এলাকার বড় ভালা ভাই। আছো নি? আছি। কামিল ভাইরে দেখলাম তোমার রেস্টুরেন্টো। ও, ইনো তো আমিও কাম করি, কামিল ভাইও কাম করইন। তাইন কাম করইন মানে, তাইন কিতা কইলা নু, তাইন মালিক ইটার? না ভাই, তাইন ইনো ওয়েটার মুখে কাম করইন, আর আমি অইলাম ইখানর শেফ। তাইন কইলা তাইন রেস্টুরেন্ট কিনিল। ইয়া, সুবহানাল্লাহ, খারা তোমারে মারছইন নি বা? হয়, হয়। সকলটা তো তাইন ও কথা কইন বা, তাইন ওটার মালিক। তাইন কইছইন আমার ডিসকাউন্ট দিবা, আমারে ফ্রি খাওয়াই লিবা। ইয়া, সুবহানাল্লাহ, কামিল ভাই ওলা ফারা মাত মারতা পারইন। কামিল ভাই তো দুই দিন পরে আমারও বেশি লইবা। কই গেছইন? কইলা নু আসইন? না, তাইন বারা গেছইন। জি। বও, কিচ্ছু খাওয়াবো ইয়া। না, ঠিক আছে ভাই, দেখবার লাগি আইছি তোমারে। ইনশাআল্লাহ দেখা অইবো নে। হয়, ঠিক আছে। ওকে ভাই, ভালা থাকো। ইনশাআল্লাহ, ওকে। আল্লাহ, দেখলায় নি বা, কামিল ভাই ওলা ফারা গফ মারা মারইন। কামিল ভাইয়ে সবরে কইন, তাইন ইটা লইলাইছইন, বুঝছো নি? দুই দিন পরে তাইন আমারও বেশি লইবা। ইয়া আল্লাহ, শেষ।